เด็กน้อยบ่ทันได้รู้จักหยัง ถ้าครูฝึกบ่ดี ก็บ่ดีไปตามครูฝึกนั่นแหละ ถ้าครูบ่ดี คนก็บ่ดีเด้ ผู้ตาม ผู้นำแนวใด ผู้ตามก็แนวนั้น นั่นแหละ จั่งว่า เขาบ่ทันได้ฮู้ เฮาก็หาสิ่งที่ดีที่สุดให้กับเขานั่นแหละ นั่นแหละ ว่าแต่ละคน แต่ละคน เกิดมาด้วยความบ่รู้ทั้งเบิดนั่นแหละ ทุกคนเลยเกิดมาด้วยความบ่รู้ ฉะนั้น เมื่อเฮามาพบสิ่งที่ประเสริฐสูงสุดแล้วคือธรรม เฮาก็เอาธรรมะนี่แหละ เป็นแนวทางให้เขาดำเนินชีวิต ดำเนินจิต ดำเนินกายวาจาใจเขาเองนั่นแหละ บ่มีหยังสิประเสริฐยิ่งกว่าธรรมะดอก หมายถึงว่าเฮาดูแลเอาใจใส่ ถ้าผู้ใดฝึกบ่ได้ ก็ส่งกลับ